सो वेलकम टू फिजिक्स श्रीनिवास यूट्यूब चैनल। सो ई रोज मे मुंदुकु डिग्री फस्ट इयर सेकंड सेमिस्टर संबंधी टाइम टेबल अनेदी यूनिवर्सिटी वाले इश्यू चेयडं जरिगिंदी। सो सेकंड सेम फिजिक्स इंपॉर्टेंट क्वेश्चंस एंड आल्सो चेंज। सो मनकु उन्नटुवंटि समयं चाला तक्कुव समयं उंदी, ऑलरेडी फोर्थ सेमिस्टर संबंधी वीडियो ने పంపించడం జరిగింది। అదే విధంగా ఫస్ట్ ఇయర్ చదువుతున్నటువంటి విద్యార్థిని విద్యార్థుల కోసం ఈ వీడియో చేయడం జరిగింది। సో ఈ వీడియోని మీరు జాగ్రత్తగా ఫాలో అయితే 75 out of 75 మన ఈజీగా తక్కువ సమయంలో 75/75 ఈజీగా తెచ్చుకునే అవకాశం ఉంటుంది, లేదు అంతకంటే లేదు మినిమం పాస్ అవ్వాలి అంటే। సో మనకున్నటువంటి యూనిట్ వైజ్ నేను చెప్పిన విధంగా గనుక మీరు చదువుకోగలిగితే తక్కువ సమయంలో అటు మంచి పాయింట్స్ తెచ్చుకునే అవకాశం ఉంటుంది। सो జాగ్రత్తగా ఫాలో అవ్వండి। सो मन की సెకండ్ సెమిస్టర్ ఫిజిక్స్ సంబంధించి మనకి की 5 యూనిట్స్ ఉంటాయి। అందులో యూనిట్ 1 ఏంటంటే SHM సింపుల్ హార్మోనిక్ మోషన్। సో ఈ సింపుల్ హార్మోనిక్ మోషన్ మనకి 5 యూనిట్స్ నుంచి ఒక్కొక్క యూనిట్ నుంచి రెండు ఎస్ఏ క్వశ్చన్స్ చెప్పను, మనకి 10 ఎస్ఏ క్వశ్చన్స్ ఇవ్వాలి। సో ఒక్కొక్క దాంట్లో 1 ఆర్ 2 ఎస్ఏస్ చెప్పడానికి ప్రయత్నం చేస్తాను। ఇందులో ఫస్ట్ సో ఫస్ట్ యూనిట్ లో ఫస్ట్ ది 1:1 అండ్ 1:2 if two waves have same frequency, so if two waves have same frequency the two waves traveling in the same direction, so two waves anevo oke vidhamainatvanti frequency ni kaligi undi oke direction lo ganaka travel chesthe the resultant ni manam rendu same frequency got 1:1 antam, all ledhu different ratio lo unde 1:2, so either 1:1 or 1:2 minimum guarantee essay question first unit lo। so adi ganaka miss aithe manaki characteristics of SHM minimum gap, next one is time period, next one is frequency, next one is phase, matlab 5, first one amplitude, second one velocity, third one is frequency, time period, adhe vidhanga phase, then explain chestunte characteristics of SHM vastundi। ivi kaakunda indulo मिनिमम गारंटी, सो इधर टॉर्शनल पेंडुलम आर कंपाउंड पेंडुलम। सो फर्स्ट यूनिट लो नाकु तेलिसि 100% इंद्र एदो इच्चेस्तारु। सो मीरु 1:1 लेदा 1:2 चदुवुकुंटे ओक एस्से राडन पासिबिलिटी उंदी। सेम साइड लो 100 मार्क्स मनं 100% गेन चेयालंटे 1:1 लेदा 1:2 क्यारेक्टरिस्टिक्स आफ् एसएचएम लेस देन टॉर्शनल पेंडुलम। अदे विधंगा नेक्स्ट यूनिट एंटंटे forced oscillations, damped and forced oscillations, forced and damped oscillations, this is second unit। indulo meeku rendu rendu question cheptunna a b, okati damped harmonic oscillator, ledhu forced harmonic oscillator। सो रेट चुनाव प्लस सो डैम्प्ड हार्मोनिक ऑसिलेटर, सेकंड इज फोर्स्ड हार्मोनिक ऑसिलेटर। डैम्प्ड हार्मोनिक ऑसिलेटर मन मूड रकल केसेस क्रिटिकल डैम्पिंग ओवर डैम्पिंग लोअर डैम्पिंग मूड रकल डैम्पिंग मन का क्वेश्चन इदे डैम्प्ड हार्मोनिक ऑसिलेटर कंप्लीट मन चुके व्हाट इज द डिफरेंशियल इक्वेशन ऑफ डैम्प्ड हार्मोनिक ऑसिलेटर, व्हाट इज द डिफरेंशियल इक्वेशन डी स्क्वायर एक्स बाय डी स्क्वायर प्लस 2vd एक्स बाय डी प्लस ओमेगा स्क्वायर एक्स इज इक्वल टू अंतर क्रॉस मन 5 मार्क्स कूडा इवच्चु। ఇప్పుడు కంప్లీట్ డాంప్డ్ హార్మోనిక్ ఆసిలేటర్ మనం చదువుకుంటే అందులో డిఫరెన్షియల్ ఈక్వేషన్ దాకా మనకి 5 మార్క్స్ ఇవ్వచ్చు। అదే విధంగా ఫోర్స్డ్ హార్మోనిక్ ఆసిలేటర్ లో రెండు రకాల రెసొనెన్స్ లు ఉంటాయి, ఒకటి వెలాసిటీ రెసొనెన్స్ అని రెండు యాంప్లిట్యూడ్ రెసొనెన్స్ అని। సో ఫోర్స్డ్ హార్మోనిక్ ఆసిలేటర్ కంప్లీట్ గా చదువుకుంటే మనకి అది అందులో నుంచి 5 మార్క్స్ కూడా ఇచ్చే అవకాశం ఉంటుంది 100% ఈ రెండిట్లో ఏదో ఒకటి లేదా రెండు పేపర్లు ఉండే అవకాశం ఉంది। ఇస్ ద థర్డ్ సెకండ్ యూనిట్, सो फर्स्ट यूनिट लो 3 क्वेश्चन चेप्पानु, सेकंड यूनिट लो 2 क्वेश्चन मात्रमे चेप्पानु। अदे विधंगा नेक्स्ट थर्ड यूनिट रियल गा मनकि एंटंटे फूरियर एनालिसिस चला चला इंपॉर्टेंट मैथ्स है। ई फूरियर एनालिसिस लो फर्स्ट वन इज फूरियर थ्योरम स्टेटमेंट प्लस कांस्टेंट डेरिवेशंस। सो मन के फूरियर थ्योरम स्टेटमेंट दानिलो कांस्टेंट्स उंटाई ए नॉट अनी ए एन अनी बी एन अनी कांस्टेंट्स ओनली डिराइव चेस्ते मन के 10 मार्क्स एस्से के वच्चु, लेदु
ఇప్పుడు ఇయర్ మీద అనాలసిస్ మనకి ఫస్ట్ అనాలసిస్ ఏంటంటే స్క్వేర్ వేవ్ అనాలసిస్ నెక్స్ట్ వన్ ఏంటంటే షార్ట్ టూత్ అనాలసిస్ ఈ మూడు మాక్సిమం ఫస్ట్ సెకండ్ రిజల్ట్ తగిలేస్తుంది మీరు సేఫ్ సైడ్ లో ఫస్ట్ రెండు చదువుకుంటే మూడే షార్ట్ టూత్ సో థర్డ్ యూనిట్ దగ్గర గదులకి పురియర్ అనాలసిస్ లో పురియర్ థియరం ప్లస్ కాన్స్టెంట్స్ డెరివేషన్ గాని స్క్వేర్ వేవ్ అనాలసిస్ అదేవిధంగా షార్ట్ టూత్ అనాలసిస్ ఇది థర్డ్ చూడండి ఫస్ట్ యూనిట్ లో మీకు మినిమం గ్యారంటీ 1:1 లేదు 1:100% సో సెకండ్ యూనిట్ లో డాంపర్ హార్మోనిక్ కాన్సలేట్ ఒకటే చదువుకుంటే గ్యారంటీ 100% రావడానికి అవకాశం ఉంది నెక్స్ట్ థర్డ్ యూనిట్ లో పురియర్ అనాలసిస్ ప్లస్ స్క్వేర్ వేవ్ అనాలసిస్ రెండు చదువుకుంటే ఒక క్వశ్చన్ ఇవ్వడానికి అవకాశం ఉంటుంది ఇది యూనిట్ త్రీ నెక్స్ట్ యూనిట్ ఫోర్ దగ్గరకు వద్దులకి మనకి వేవ్స్ ఇన్ స్ట్రింగ్స్ అండ్ బార్స్ వేవ్స్ ఇన్ స్ట్రింగ్స్ అదేవిధంగా వేవ్స్ ఇన్ బార్స్ సో ఇందులో మనకి జనరల్ గా మనం చూసుకుంటే ట్రాన్స్వర్స్ వెలాసిటీ సో వి ఈజ్ ఈక్వల్ స్క్వేర్ రూట్ ఆఫ్ టీ బై ఎం డెరివేషన్ గాని లేదా ఎనర్జీ డెన్సిటీ సో ఎనర్జీ డెన్సిటీ కైనెటిక్ ఎనర్జీ డెన్సిటీ అన్నా పొటెన్షియల్ ఎనర్జీ డెన్సిటీ అన్నా టోటల్ ఎనర్జీ డెన్సిటీ అన్నా కైనెటిక్ ఎనర్జీ అన్నా పొటెన్షియల్ ఎనర్జీ అన్నా లేదా ఎనర్జీ ట్రాన్స్పోర్ట్ గురించి రాయమన్నా ఇవన్నిటికీ సంబంధించి ఎనర్జీ డెన్సిటీ ఒక క్వశ్చన్ చదువుకుంటే సరిపోతుంది అందులో పార్ట్ పార్ట్స్ కింద డివైడ్ చేసి పొటెన్షియల్ ఎనర్జీ కైనెటిక్ ఎనర్జీ టోటల్ ఎనర్జీ లేదా పొటెన్షియల్ ఎనర్జీ డెన్సిటీ కైనెటిక్ ఎనర్జీ డెన్సిటీ లేదా జనరల్ గా ఎనర్జీ డెన్సిటీ ఇవన్నీ క్వశ్చన్స్ గా ఒక క్వశ్చన్ మనం చదువుకుంటే సరిపోతుంది ఇవి కాకుండా మనకి బౌండరీ కండిషన్ చూసుకుంటే సో బౌండరీ కండిషన్ చూసుకుంటే మూడు చదువుకుంటే ఒకటి ఎస్ఏ రావడానికి అవకాశం ఉంది ఈ మూడు చూసుకుంటే జాగ్రత్తగా సో ట్రాన్స్ఫర్ వెలాసిటీ గాని ఎనర్జీ డెన్సిటీ గాని బౌండరీ కండిషన్ గాని సో ఈ బౌండరీ కండిషన్ సేమ్ బార్స్ లో కూడా ఉంటాయి బార్స్ లో బార్స్ ఏంటంటే ఫిక్స్డ్ ఫిక్స్డ్ గాని ఫ్రీ ఫిక్స్డ్ గాని ఫ్రీ ఫ్రీ గాని సో మూడు రకాల ఇది ఎస్ఏ గాని లేదా 5 మార్క్స్ ఇవ్వడానికి అవకాశం ఉంది బౌండరీ కండిషన్స్ మనకి వేవ్స్ లోనే ఉంటుంది అంటే స్ట్రింగ్స్ లోనే ఉంటుంది అదే బార్స్ లో తీసుకుంటే బోత్ సైడ్స్ ఆర్ ఫిక్స్డ్ బోత్ వన్ ఎండ్ ఈస్ ఫిక్స్డ్ అనదర్ ఎండ్ ఈస్ ఫ్రీ అని గాని బోత్ ఎండ్స్ ఆర్ ఫ్రీ అదే అవ్వడానికి అవకాశం ఉంది సో ఈ విధంగా కనుక చూసుకుంటే మనకి ఈజీగా ఉంటుంది ఇంకా లాస్ట్ అండ్ ఫైనల్ ఫిఫ్త్ యూనిట్ మనకి ఏంటంటే అల్ట్రాసోనిక్స్ అల్ట్రాసోనిక్స్ లో మనకి రెండే రెండు క్వశ్చన్స్ ఒకటి ఫిజియోఎలెక్ట్రిక్ ఎఫెక్ట్ గాని ఫిజియోఎలెక్ట్రిక్ హౌ టు ప్రొడ్యూస్ అల్ట్రాసోనిక్స్ బై యూజింగ్ ఫిజియోఎలెక్ట్రిక్ మెథడ్ లేదు మ్యాగ్నెటోస్ట్రిక్షన్ మెథడ్ లేదు ఐడెంటిఫికేషన్ ఆఫ్ అల్ట్రాసోనిక్స్ సో మ్యాక్సిమం ఫస్ట్ సెకండ్ చదువుకుంటే గ్యారంటీ ఏం చూడట్లేదు సో అటు ఫిజియోఎలెక్ట్రిక్ ఎఫెక్ట్ గాని మ్యాగ్నెటోస్ట్రిక్షన్ మెథడ్ గాని సో ఈ విధంగా ఎస్ఐ క్వశ్చన్ అనాలసిస్ దగ్గరికి వద్దలోకి మనకి ఫస్ట్ యూనిట్ లో 1:1 and 1:2 క్యారెక్టరిస్టిక్స్ ఆఫ్ ఎస్ఐ చదువుకుంటే సేఫ్ సైడ్ సెకండ్ దాంట్లో మనం చదివేది డాంపర్ ఫోర్స్ రెండే రెండు ఎస్ఐ చదువుతాం ఒకటి గ్యారంటీ ఒక ఎస్ఐ వస్తుంది అదేవిధంగా ఒక షార్ట్ కూడా రావడానికి అవకాశం ఉంటుంది రెండు చదువుకుంటే నెక్స్ట్ థర్డ్ యూనిట్ పురియర్ అనాలసిస్ లో పురియర్ థియరం స్టేట్మెంట్ ప్లస్ అనాలసిస్ ఆఫ్ కాన్స్టెంట్స్ కాన్స్టెంట్ ఏ నాట్ ఈక్వల్ 1/d ఇంటిగ్రల్ 0 to 2 ydt అని ఎన్ ఈజ్ ఈక్వల్ 2/d ఇంటిగ్రల్ 0 to 2 ysin ωt లేదా బిఎన్ ఈజ్ ఈక్వల్ 2/d ఇంటిగ్రల్ 0 to 2 cos ωt అని వస్తుంది ఆ డెరివేషన్స్ గాని లేదు స్క్వేర్ వేవ్ అనాలసిస్ స్క్వేర్ వేవ్ అనాలసిస్ అదేవిధంగా స్క్వేర్ వేవ్ అనాలసిస్ గాని షార్ట్ టూత్ అనాలసిస్ గాని సేమ్ ప్రాసెస్ మ్యాథ్స్ లో డెరివేషన్స్ కింద చేస్తాం ఇది కాకుండా ట్రయాంగులర్ వేవ్ కూడా ఉంది ఎప్పుడైతే ఈ మూడు చదువుకున్నది చాయిస్ గానే వెళ్ళే అవకాశం ఉంటుంది సో నెక్స్ట్ థర్డ్ యూనిట్స్ స్ట్రింగ్స్ బార్స్ ట్రాన్స్ఫర్ వెలాసిటీ గాని ఎనర్జీ డెన్సిటీ గాని బౌండరీ కండిషన్స్ ఇన్ స్ట్రింగ్స్ లో గాని లేదా బౌండరీ కండిషన్ బార్స్ లో ఫిక్స్డ్ ఫిక్స్డ్ బార్ గాని ఫ్రీ ఫిక్స్డ్ బార్ గాని ఫ్రీ ఫ్రీ బార్ గాని మనం చూసుకుంటే చాలా వరకు సరిపోతుంది ఇంకా లాస్ట్ అండ్ ఫైనల్ యూనిట్ అల్ట్రాసోనిక్స్ సో హౌ టు ప్రొడ్యూస్ అల్ట్రాసోనిక్స్ బై యూజింగ్ ఫిజియోఎలెక్ట్రిక్ ఎఫెక్ట్ ఆర్ మ్యాగ్నెటోస్ట్రిక్షన్ మెథడ్ లేదా హౌ టు ఐడెంటిఫై అల్ట్రాసోనిక్స్ హౌ టు ఐడెంటిఫై అల్ట్రాసోనిక్స్ సో ఈ మూడు ఫస్ట్ రెండు చదువుకుంటే అవకాశం ఉంటుంది లేదు హౌ టు ఐడెంటిఫై అల్ట్రాసోనిక్స్ లో మనకి 4 రకాల సైడ్ మనం చూసుకుని జాగ్రత్త రాసుకుంటే సరిపోతుంది లేదా హౌ టు డిటర్మైన్ ద వేవ్ లెంత్ ఆఫ్ అల్ట్రాసోనిక్స్ బై యూజింగ్ సిఎస్ మెథడ్ లాస్ట్ ఇయర్ ఇవ్వడం జరిగింది సిఎస్ మెథడ్ ద్వారా వేవ్ లెంత్ లేదా ఫ్రీక్వెన్సీ మనం ఏ విధంగా ఫైండ్ అవుట్ చేస్తాం అనేది ఈ పాటలో ఇంపార్టెంట్ మరొకసారి చూసుకోండి ఫస్ట్ యూనిట్ లో 1:1 క్యారెక్టరిస్టిక్స్ ఎస్ఎచ్ఎం
సెకండ్ దానిలో డాంపర్ అండ్ ఫోర్స్ హార్మోనిక్ ఆసిలేటర్ థర్డ్ దానిలో పురియే థియరం ప్లస్ కాన్స్టెంట్ స్క్వేర్ వేవ్ అనాలసిస్ షార్ట్ టూత్ అనాలసిస్ వేవ్స్ ఇన్ స్ట్రింగ్స్ అండ్ బార్స్ లో ట్రాన్స్ఫర్ వెలాసిటీ ఎనర్జీ డెన్సిటీ బౌండరీ కండిషన్ ఫిక్స్డ్ ఫిక్స్డ్ బార్ ఫ్రీ ఫిక్స్డ్ బార్ ఫ్రీ ఫ్రీ బార్ సో లాస్ట్ యూనిట్ ఇస్ అల్ట్రాసోనిక్స్ హౌ టు ప్రొడ్యూస్ అల్ట్రాసోనిక్ బై యూజింగ్ ఫిజియోఎలెక్ట్రిక్ ఎఫెక్ట్ లేదా హౌ టు ప్రొడ్యూస్ అల్ట్రాసోనిక్ బై యూజింగ్ మాగ్నెటిక్ డిటెక్షన్ మెథడ్ లేదా ఐడెంటిఫికేషన్ ఆఫ్ అల్ట్రాసోనిక్స్ లేదా హౌ టు డిటర్మైన్ ద వేవ్ లెంగ్త్ ఆఫ్ అల్ట్రాసోనిక్స్ హౌ టు డిటర్మైన్ ద వేవ్ లెంగ్త్ ఆఫ్ అల్ట్రాసోనిక్స్ సో ఈ విధంగా మనకి ఎస్ఏ పాయింట్ ఆఫ్ వ్యూ మనం చూసుకుంటే 5 SS 5 × 10 50 మార్క్స్ మనం ఈజీగా మనం గెయిన్ చేయొచ్చు దాంతో పాటుగా మనకి షార్ట్ ఆన్సర్స్ ఒక 5 రాయాలి కాబట్టి షార్ట్ ఆన్సర్స్ చేర్చుకుందాం అందులో ఫస్ట్ షార్ట్ ఆన్సర్ ఏంటంటే ఒక టోటల్ కలిపి రాస్తున్నాను ఫస్ట్ షార్ట్ ఆన్సర్ సో మనకి క్యూ ఫ్యాక్టర్ నెక్స్ట్ షార్ట్ ఆన్సర్ రిలాక్సేషన్ టైం అండ్ ఆల్సో సో క్యూ ఫ్యాక్టర్ నెక్స్ట్ రిలాక్సేషన్ టైం నెక్స్ట్ మూడోది లాగరిథమిక్ డిక్రిమెంట్ సో లాగరిథమిక్ డిక్రిమెంట్ నెక్స్ట్ నాలుగు కనుక చూసుకుంటే మనకి సింపుల్ హార్మోనిక్ ఆసిలేటర్ డిఫరెన్షియల్ ఈక్వేషన్ సింపుల్ హార్మోనిక్ ఆసిలేటర్ d²x/d²ω(x=0 వస్తుంది సో ఇది ఫస్ట్ ఆఫ్ ఆల్ లెసన్ లో వస్తుంది ఇవి కూడా సెకండ్ లెసన్స్ లో రావడానికి అవకాశం ఉంది నెక్స్ట్ కావాలి అంటే ట్రాన్స్ఫర్ ఇంపుడెన్స్ అనేది ఎస్ఐ క్వశ్చన్ అదేవిధంగా షార్ట్ ఆన్సర్ ట్రాన్స్ఫర్ లాస్ గాని ట్రాన్స్ఫర్ ఫస్ట్ లా ఎన్ ఇస్ ప్రపోర్షనల్ టు 1/L ఎన్ ఇస్ ప్రపోర్షనల్ టు రూట్ టి ఎన్ ఇస్ ప్రపోర్షనల్ టు 1/√m ట్రాన్స్ఫర్ లాస్ గాని నెక్స్ట్ ఈక్వేషన్ ఆఫ్ లాంగిట్యూడినల్ వేవ్ v = √y/ρ డెరివేషన్ ఇది బార్స్ రావడానికి అవకాశం ఉంది లేదు ఇంకోటి కావాలి అంటే వర్కింగ్ ఆఫ్ ట్యూనింగ్ ఫోర్క్ యొక్క వర్కింగ్ అనే ఇవ్వడానికి అవకాశం ఉంటుంది లేదు అంటే బార్స్ లో లాంగిట్యూడినల్ కి అదేవిధంగా ట్రాన్స్ఫర్స్ కి మధ్య డిఫరెన్స్ బార్స్ లో లాంగిట్యూడినల్ వేవ్స్ కి అదేవిధంగా ట్రాన్స్ఫర్ చేసుకు మధ్య డిఫరెన్స్ సో ఇది మనం చూసుకోవడానికి అవకాశం ఉంటుంది నెక్స్ట్ సిఎస్ మెథడ్ అంటే ఖచ్చితంగా మనం వేవ్ లెంత్ ఫైండ్ అవుట్ చేయడానికి లేదా ఫ్రీక్వెన్సీ ఫైండ్ అవుట్ చేయడానికి మనం ఉపయోగిస్తాం ఇది ఫస్ట్ లెసన్ లో మనం ఒకటే చెప్పాం సెకండ్ లెసన్ మూడో సరిపోతే థర్డ్ లెసన్ పురియర్ అనాలసిస్ లో ఆల్రెడీ మనం షార్ట్ లో అక్కడ చదువుతున్నాం కాబట్టి ఇంకా అందులో ఏం రాయట్లేదు ట్రాన్స్ఫర్ ఇంపిడెన్స్ గానీ ట్రాన్స్ఫర్ లాస్ గానీ చాలా ఇంపార్టెంట్ అక్కడ బౌండరీ కండిషన్స్ ఆల్రెడీ అక్కడ చూసాం ఈక్వేషన్ ఆఫ్ లాంగ్ వేవ్ v = √p/ρ డెరివేషన్ చూసుకోవచ్చు ట్యూనింగ్ ఫోర్క్ యొక్క వర్కింగ్ గానీ ట్రాన్స్ఫర్స్ కి లాంగ్ కి మధ్య డిఫరెన్సెస్ గానీ సిఎస్ మెథడ్ గానీ సో వాట్ అబౌట్ అల్ట్రాసోనిక్స్ సరదాగా అడగడానికి వాట్ అబౌట్ అసలు అల్ట్రాసోనిక్స్ అంటే ఏంటి సో దీంతో పాటుగా మనకి నెక్స్ట్ ప్రాబ్లం పాయింట్ ఆఫ్ వ్యూ మనం చూసుకోవాలి సో డైరెక్ట్ గా మనకి 8 ఇస్తాడు 8 లో 8 కూడా తిరిగి ఇచ్చే అవకాశం లేదు 2 or 3 ప్రాబ్లమ్స్ వచ్చే అవకాశం ఉంది 2 లేదా 3 ప్రాబ్లమ్స్ అనేవి ఖచ్చితంగా ఇచ్చే అవకాశం అనేది ఉంది ప్రస్తుతానికి షార్ట్ లో క్యూ ఫ్యాక్టర్ గానీ రిలాక్సేషన్ టైం గానీ లాగరిథమిక్ డిక్రిమెంట్ గానీ సింపుల్ హార్మోనిక్ ఆసిలేటర్ సంబంధించి డిఫరెన్షియల్ ఈక్వేషన్ గానీ ట్రాన్స్ఫర్ ఇంపిడెన్స్ అదేవిధంగా ట్రాన్స్ఫర్ లాస్ ఈక్వేషన్ ఆఫ్ లాంగ్నల్ వేవ్ లైక్ v = √t/ρ డెరివేషన్ గానీ ట్యూనింగ్ ఫోర్క్ వర్కింగ్ గానీ లాంగ్నల్ కి ట్రాన్స్ఫర్ కి మధ్య డిఫరెన్సెస్ గానీ సిఎస్ మెథడ్ గానీ లేదా వాట్ అబౌట్ అసలు అల్ట్రాసోనిక్స్ అంటే ఏంటి అని అడిగినాచారు సో ఇవి కాకుండా మనకి ప్రాబ్లమ్స్ ఇచ్చే అవకాశం ఉంది అందులో ప్రాబ్లమ్స్ అనేది అందరూ చేయలేరు కాబట్టి ఈ ప్రాబ్లమ్స్ కావాలనుకున్న వాళ్ళు ఎవరైనా ఉంటే నా ఫోన్ చేస్తే మీకు నా ఫిజిక్స్ శ్రీనివాస్ టెలిగ్రామ్ ఛానల్స్ లో మీకు ఆల్రెడీ PDF అనేది అవైలబుల్ గా ఉంటుంది సో ఫిజిక్స్ శ్రీనివాస్ టెలిగ్రామ్ ఛానల్లో మీరు చూస్తే దీనికి సంబంధించినటువంటి ప్రాబ్లమ్స్ లిస్ట్ అనేది అక్కడ మీకు అవైలబుల్ గా ఉంటుంది సో ఈ విధంగా నేను చెప్పినటువంటి క్వశ్చన్స్ దగ్గర పెట్టుకుని మీకున్నటువంటి తక్కువ సమయంలో ఆల్రెడీ ఇవాళ వచ్చి 17-18 వచ్చేసింది నెక్స్ట్ మనకున్నది ఇదొక 12 డేస్ అది ఒక 4 డేస్ మహా అయితే 15 డేస్ ఉంది ఈ 15 డేస్ లో మనం ఒక ప్రిపేర్ గా చదువుకుంటే ఒక 2-3 డేస్ లో మనం ఫిజిక్స్ కంప్లీట్ చేసి 75 మనం ఈజీగా మనం గెయిన్ చేయొచ్చు సో ఈ విధంగా మీరు ప్రిపేర్ అవ్వండి సో ఆల్రెడీ కొన్ని ఎగ్జామ్స్ అనుకోకుండా టైం టేబుల్ ఇచ్చారు మన ఎగ్జామ్స్ రాయగలమా అన్న అపోహ నుంచి మీరు బయటకు వచ్చేసి మనం చదవగలం ఆల్రెడీ మీరు చదివిన విషయాలు మాత్రమే మళ్ళీ అడుగుతారు
అంటే కొంతమంది ఆల్రెడీ మార్కులు కలిపేశారు మేము పాస్ అయిపోతాం అటువంటి అపోహలు పెట్టుకుంటారు. ఆ అపోహలు ఎవరు పెట్టుకోకండి, కష్టపడి చదవండి, మీ కష్టం తగ్గ ఫలితం అనేది ఖచ్చితంగా మీకు మార్కుల రూపంలో లేదా గ్రేడ్ల రూపంలో మీకు వస్తుంది. సో ఆల్ ది బెస్ట్ ఫర్ ఆల్ ఆఫ్ యూ.